হাবিরে মোর নমস্কার জানাউরি। রাজবাবু স্মৃতিমঞ্চর ঠৌরাঙে শহীদ রাজবাবুর 92তম মৃত্যুবার্ষিকী অনুষ্ঠানে স্মৃতিমঞ্চ মাছুঘাট। আজিকার এ শহীদর দিবসে পুলদেশি গুণীজন হাবিরে মোর হৃদয়পা হমা জানাউরি। আজিকার এ শহীদর জীবনী সম্পর্কে মি কিত্তাও হার নাপাসু, ভুল ত্রুটি অইলে ক্ষমা প্রার্থী। অমর শহীদ। হজাক অই থই হাবি তোর মিঙালে। কিসাদে মাইরিকি জরমসিলে তি প্রভুর ইয়াথাঙে। ঙাল করলে জগৎহান কঙালা মিঙালে। থই পালনির নিয়ে বাসেয়া আসি তোর খৌরাঙে। পুঞ্জি পালনির নিয়ে। সীতারলো ফুলর গদি গঙালা গঙালা, হাপ দিল হাকহান। কত খৌরাং পুরিল, কত খৌরাং দহিল, থই পালনির নিঙে। সাতশিল ফুল হাবিকে লইয়া পড়িল, পুঞ্চি পালক শঙ্করে, রাঙা রঙে রঙে হাকহান হাপ দিল, থই পালনির নিঙে। কত থই পুঞ্চি পালনি মিঙাল নাইল নুংসি পাগতে। কঙালা মধুর গথান মাঙইল বাসিয়া আসি খৌরাঙে। পুঞ্চি পালইল তোর খৌরাঙে থই পালনির নিঙে। কিসাদে মেইরিকে জরম অসিলে তি এ জগৎ সংসারে। কিসাদে মেইরিকে জরম অসিলে তি এ জগৎ সংসারে। নমস্কার। তেইরে উত্তরীয়লো, মি যেনেকা নিলেনরে ডাহুরি নিলেন, মি এবার নেক্সট, এবার আমার আবৃত্তির অনুষ্ঠানহান লমনির পথে আমার তা হাব্বিত্ত আমার সমাজর মধ্যে আবৃত্তিকার মাত্তে আগই আমি দেহিয়া বারমণি মিতানাহান আহাতাহাদুরি বুদ্ধচন্দ্র, যেগো ইন্দো বাংলাত বিশেষ মি এবাকা নিলেনে তারে, নিলেনে কিনা বলতে, উত্তরীয়, উত্তরীয়। এপে, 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 গজে দে। হ্যাঁ। হ্যাঁ, না, না লাগে না, এপে, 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 এপে। হ্যাঁ, হ্যাঁ। মি বুদ্ধচন্দ্ররে ডাহুরি। বুদ্ধচন্দ্রই পিছেদে আমার আবৃত্তির অনুষ্ঠানহান লমইতৈগা, পিছেকার আমার কার্যসূচি অনুযায়ী নেক্সট অনুষ্ঠানহান আরম্ভ অইতই। বুদ্ধচন্দ্রই শেষ আবৃত্তিকারগো। মি বুদ্ধচন্দ্ররে মি ডাহুরি তি চালাক করাই। আর বুদ্ধচন্দ্ররে বারো আমার আজিকার এ অনুষ্ঠানর শেষ আবৃত্তিকারগো, যে আবৃত্তিকারগো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ইন্দো বাংলা, বাংলাদেশ এবং ইন্ডিয়ার ভিতরে হাব্বিত্ত উচ্চ শ্রেণীর আবৃত্তিকারগো, আজি বুদ্ধচন্দ্র আংক হুনতাঙাই। তার মারফতে এই আবৃত্তির অনুষ্ঠান এহান এপে লমইতে। নমস্কার। নমস্কার। বিষ্ণুপ্রিয়া মণিপুরী নবজাগরণর যুগর কাণ্ডারী, 1932 ইংরাজিত ফংকরা মণিপুরী পত্রিকার ম্যানেজার, মাছুঘাট বালক সমিতির প্রতিষ্ঠাতা, যুব নেতা, পুণ্যশ্লোক শহীদ রাজবাবু গিরকর 92তম দিবস ইলয়া স্মরণ সভার আজিকার কর্মীবৃন্দরে সাজারাং প্রণাম, ভক্তি শ্রদ্ধা কাত করুরি। আবৃত্তি মানুষের সেই সব চাহিদা যোগায় যা শ্বাস প্রশ্বাসের মতো জরুরি। গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী সমাজে যদি আবৃত্তির আসর বয়া থার, এক নম্বরে আছে তাই আজিত্ত 12 বছর আগে ভুবনেশ্বর সাধু ঠাকুর শিলচর আশ্রমে আসরগো আছিল, ঔগত প্রধান অতিথিগো আছিল তাই গৌ ইয়াগা কবি ব্রজেন্দ্র কুমার সিংহ বিশিষ্ট অতিথি আছিল, এরপরে বরুণ দা, বরুণ কাকা আছিল। আজিকার আসরগো দিয়া মনে হয় এহানে সেকেন্ড আবৃত্তির ডাঙর আসর আগো। এবাকা বাংলাদেশর বালিগাঁওর নীলেশ্বর মুখার্জির এলাহান, মেহেরপুরর কমলাকান্ত সিংহ গিরকর লেংকরা এলাহান, বারো আমার রসবতীদির তুপসাম কবিতাহানর অংশ আহান। এরে তিনোহান মিলিয়া আজি আবৃত্তির আসরে মি আবৃত্তি করতৌ। 1933 ইংরেজি 31 মার্চ, শহীদর শ্রাদ্ধহান লেপ করলা। হাব্বি সমাজ সেবিয়ে তিলয়া মেহেরপুরর কমলাকান্ত সিংহ গিরকর লেংকরা এলাহানলো শ্রাদ্ধর তাংখা থম করলা। ঔহান মি আবৃত্তি আকারে হুনি। সমাজর মঙ্গল করানির কাজে আহেসিলে রাজবাবু এ ভবে। বুদ্ধি লৌসঙে আমি এতারে জাগাইয়া তুলেসিলে সিংহ বিক্রমে। সমাজর মঙ্গল করানির কাজে আহেসিলে রাজবাবু এ ভবে। বুদ্ধি কৌশলে আমি এতারে জাগাইয়া তুলেসিলে সিংহ বিক্রমে। আজি ঔ গিরক আমারে বেলেয়া গেলগা পরলোক ধামে। ঔ গিরকর সদ্গতির কাজে আহিলাং আমি তুমারই দুয়ারে, যেতা পারিলতা দান করিয়া উদ্ধার করে দিক অধম ঔগরে। মালক বাবক নেই লেইরাপা শৌগ, হাবি তিলয়া লাল করে দিক। মাসুঘাট গাঙর শ্রী শ্রী রাধা মাধবজির মালঠেপে 13 সম্প্রদায় সালপা, 13 জোড়া ডাকুলা, বারো 13গ দোয়ার আনিয়া করলা শহীদর শ্রাদ্ধ। মহা সংকীর্তন করানির আগে আহির পানি বেলতে বেলতে বাংলাদেশর বালিগাঁওর নীলেশ্বর মুখার্জি এইগা গিরকর লেংকরা এলাহান মি কবিতা আকারে হুনে, আবৃত্তি আকারে। আক্রমায়ে রাজবাবু তি কুরাং থাইলেতা। এরে এলাহান, এরে আজিকার হরি মন্দিরে বলতে হিতা। 1933 31 মার্চ। আক্রমায়ে রাজবাবু তি কুরাং থাইলেতা, যুবক হাবির আই কুনা তোরে গাহিয়ারতা। তি যুবক হাবিরে জাগিয়া মণিপুরী পত্রিকা চালেয়া মহামিলনে কিয়াকা নাহরতা। আয় তি, আয়, আমি তোরে বাসিয়া আসি। গেসতগাতা হারপেইলাং, আলথক করে আর না পেইবাং। এবাকা কিহান করতা? দেশ বিদেশর নেতা হাবি তোর সদ্গতির কা আহেসি, তানুরে সম্ভাষা কুঙ্গই করতই? নেতা হাবির চরণ বিনা আমার উপায় নেই আরতা। হাবিয়ে আমারে ক্ষমা করে দিক। হাবিয়ে তিলয়া কৃষ্ণ নাম সল করিয়া রাজবাবুর সদ্গতি করে দিক। হে মহাবীর, হে মহাবীর, সীতারলে মালেমে অগ্নির বিভীষিকা, থাইলে নাপালে হাকহান জলকিয়া, বিবাদী ক্ষুদিরাম, ভগৎ সিংহর সাদে অমর শহীদর পাতায় থাইলে ধরাধামে, বীর গতির শহীদর নুংসির কন্নুঙে থাইলে অমর নিংসিঙে ইতিহাসর গুঞ্জনে। হে নাপ্পাল, হে নাপ্পাল শহীদ গিরক, তোর পবিত্র সেবা ধর্মর জয়গান, পাহুরানি নাইতই তোর আহুতির বলিদান, পূর্ণ মুক্তির কিসাদে নুঙেই পালামে, জিংদরে আসক চেয়া, শোষণর অসাম্যরে, পুনর্জন্মে আয় আমার মালেমে, চিপাদে খৌনা সাকামাকা চরর নেতারে, চারাপ্পার লালফামলো লৌক রাস্তার জিগ, হংকর শান্তি মৈত্রী সাম্যর লেইসাঙ্গ। নমস্কার। মি তারে সমর সিংহ। অতিথিগ আমার ধন্যবাদ জানাউরি।